ই কুন কাম অইলো আমার দেওয়া? ইস, ই কিতা করলাম? মানি ব্যাগর টেকা রইছে নি? ভাড়াগুন দিয়া বাড়িত যাইতে পারমু নি? ই অখন তো আটিয়া যাওয়া লাগবো, একটা টেকা দেখিয়ার রইছে না। আর ওবা চাচা, আমি এক বেভুলে তুমার বাড়িত আইয়া হামাই গেছলাম। এখন তো আমার আখলে কিচ্ছু কুলার না, তে অনো বই রই, বইয়া গিয়া চিন্তাধারা করি, কিতা করা যায়। আমারে কেউ দুইটা টেকা দিলে আমি বাড়িখানো গেলাম গিয়া অনে। নাই নি বা এলে কেউ দরদি মানুষ, ই কেবা। কি হয়েছে ভাই সাহেব? এই রোদের মধ্যে এখানে বসে আছেন, কোনো সমস্যা? মাতিও না ভাই, আমি খুব বড় বিপদি। মানিব্যাগ দেখি হাতে ভাই, কি সমস্যা একটু বলেন তো? কইরাম রে বা ভাই, তে হুনো, আড়ি ফড়ি এক চাচা আমার, ইদর দাওয়াত দিছইন আমারে, কইলা তান বাড়িখানো আইতা। এখন কইলাম ইদর দাওয়াত দিছইন, না আইলে তো আর পারিয়ার না। অউ আমি কিতা করলাম, দোকান থাকি গিয়া 300 টেকার বিস্কুট লইলাম, লইয়া আইলাম চাচার বাড়িত। আইয়া চাচিরে আর চাচারে সালাম করিয়া চাচায় দিছইন আমারে 500 টেকা সালামি। ইগুন আমি পাইয়া যে খুশি অইয়া মানিব্যাগও হারাইছি। আখতা দেখি চাচার হুরুতাইন মিছিল দিয়া বারইছইন। আইয়া আমারে যে সুন্দরে পাও ধরিয়া এমন সালাম আরম্ভ করছইন। বাদে আমি 10 টেকা 20 টেকা করি বাড়তে বাড়তে দেখি আমার 5000টা টেকা আমার মানিব্যাগ থাকি নাই। লগে আরো 500টা টেকাও আছিল, অগুনও তারারে দিলাইছি বাটিয়া। এখন আমি বাড়িত যাইতাম রে বা, আমার গেছে তো একটা টেকা নাই। এখন অতার লাগি অনো বইয়া বইয়া আমি চিন্তা করলাম। আপনি তো প্রচুর লোভী লোক মিয়া। লোভ করিয়া গেছিলেন আপনি চাচার বাড়িতে সালামির আশায়। এখন যাইয়া সবকিছু হারাইয়া খালি মানিব্যাগ নিয়া আসছেন। এখন বলতেছেন কি আপনার কাছে যাওয়ার ভাড়াও নাই। লোভ করলে এমনই হয়। যান, যান, হাইটা হাইটা বাড়িতে যান। হাছা কথা তো, অতি চালাকে গলায় দড়ি। আগর ময় মুরব্বি অকলে বাস্তব কথা কইয়াউ গেছইন। 500 টেকা লাভ দেখি আমার 5000 টেকা নাই। আমি ইতা দাওয়াতো অতার লাগি কই আইতাম না, ইদর দাওয়াত কুনু সময় আমি দাওয়াত গ্রহণ করি না। আর চাচারে দেখিয়া মনো অইছে না চাচার যে অত হুরুতাইন। আর ইলা যদি আমার গলা জবো করবা, এখন আমি বাড়িখানো যাইতাম কিলা? ইস রে বা, ও মাই গো মাই। সারা রাস্তা ছিটাইলাম, একটা হাফ দেখি আমার কান্দাত আয় না। গাড়িত থাক, বাড়িত থাক, গাছো থাক, আমার আতো আইয়া সকাল ধরা দে হাফ কই গে। ই বেটা ইনো কিতা করে বা? ও বা, ইনো কিতা ছিটাও বা? মাতিও না বা, হাফর মন্ত্র ছিটাইরাম, হাফ ধরবার লাগি। হাফ ধরো নি তুমি? অয়, অয়। বড় বালা অইছে রে বা, আমার বাড়ি অত বড় এক হাফ। অগুতা তুমি ধরিয়া দেও রে বা, তুমারে আমি 100 টেকা দিমু। 100 টেকা দিবো? হাফ কত বড় বা? ও অত বড় বা। অত বড় হাফ যদি কামড় মারি দে। ও বা, হাফ ইগু কিতা হাছারিকর না প্লাস্টিকর? বুঝলাম না, প্লাস্টিকর হাফ অইতো কিতা লাগি বা? ইগু তো হাছারিকর হাফ। মারাইবার আর কুনু বুদ্ধি পার না। ও বা, আমি প্লাস্টিকর হাফ ধরি, অরিজিনাল কুনু হাফ আমি ধরি না। ধুরু মিয়া, হাছারিকর হাফ ধরো না, তাইনে পাগলামি করাত আইছো নি? যাও ভাই, ইয়ার্কি করার জাগা পাইরায় না। বুঝলাম না রে বা, ই কুন ব্যবহার? বুঝতায় আবার কিতা মিয়া, অন্দাই হরিয়া যাও। ইবায় কই যাও মিয়া, অবায় যাও। ইয়ার এক মুসিবতো পড়লাম নি, মানষেউ নাচাইলা আর হাফে আরো কত নাচাইন নাচাইবো। ইনো উবাই রইলায় কেনে মিয়া? অবায় আও, সকাল আও। ইগুর আবার কিতা অইছে? ওই বেটা, কিতা অইছে তোর? তোর সমস্যাটা বুঝলাম না। অত টেকার বিস্কুট লইয়া আইলাম মেহমানর বাড়ি, কিচ্ছু খাইতেও পারলাম না, উড়াতাড়া লাগাই দিলে। কিতা অইছে তোর? মাতিও না বা, ফব ইগুন খাইয়া পেটো যে গুড়গুড়ি করের। আমি আর পারছি না, আমার ছুটি যার। আমি কইয়ারু তুই আস্তে আস্তে খা, আস্তে আস্তে খা। আমার কথাও তুই হুনলে না। এখন তোর ছুটি যার, এখন আমারে টানিয়া আনছে, আমারে খাইতে দিলে না, তুইও খাইলে না। অত টেকা আমার মাটি করাইছো, তোর অনো পারলে ছাড়ি দে, আমি তোর লগে নাই, আমি যাইয়ারগি। ও বা, আমি লেফটিনো যাইয়ারগি, তুমি একটা বদনা লইয়া আইও। ওই, ওই, আইয়ার।